சுவாமி லட்சுமி பேரன்பு சார்ந்த பக்த கோடி பெருமக்களே, தற்பொழுது மகா சுதர்சன யாகத்தின் மகா பூர்ணாகுதியானது நடைபெறவுள்ளது. அதைத் தொடர்ந்து முதலாவதாக வஸ்திர ஆகுதி, முதலாவதாக பெருமாளுக்கு சுதர்சன பெருமாளுக்கு வஸ்திரமானது யாக அக்னியிலே சமர்ப்பணம் செய்ய உள்ளார்கள். ஓம் சகஸ்ரசீரிசம் தேவம் சகஸ்ரசீரிசம் தேவம் விஸ்வாட்சம் விஸ்வசம்புவோ விஸ்வம் நாராயணம் தேவமக்ஷரம் பரமம் பதம் விஸ்வத பரமாணித்யம் விஸ்வம் நாராயணகும் கிரீம் விஸ்வமேவேதம் புருஷஸ்தத் விஸ்வமஜீவதி பதிம் விஸ்வஸ்யாத்மேஸ்வரகும் சாஸ்வதகும் சிவமச்சுதம் நாராயணம் மகாக்ஞேயம் விஸ்வாத்மானம் பராயண நாராயண பர பிரம்மதத்தம் நாராயண பரஹ நாராயண பரோ ஜோதிராத்மா நாராயண பரஹ யச்ச கிஞ்சி ஜகத்சர்வம் சச்சதே ஸ்ரூயதே பிவ அந்தர்வை சத்சர்வம் வியாப்ய நாராயண ஸ்திதः. ஓம் நாராயணாய வித்மஹே வாசுதேவாய தீமஹி தன்னோ விஷ்ணு பிரச்சோதயாத். ஓம் ஸ்ரீம் ஹ்ரீம் ஸ்ரீம் கமலே கமலாலயே பிரசீத பிரசீத பிரயச்ச பிரயச்ச சகல சௌபாக்கியம் தேகி தேகி. ஓம் ஸ்ரீம் ஹ்ரீம் ஸ்ரீம் மகாலட்சுமி ஸ்வாஹா. ஓம் மகாதேவி வித்மஹே விஷ்ணு பத்னி தீமஹி தன்னோ லக்ஷ்மி பிரச்சோதயாத் ஸ்வாஹா. அங்கம் கரே புலகபூஷண் அங்கம் கரே புலகபூஷணமாசிரயந்தி பிருங்காங்கனேவ பிருங்காங்கனேவ முகுலாபரணம் தமாலம் அங்கீகிருத விபூஜரவாங்கலீலா மாங்கல்யதாஸ்து மம மங்கள தேவதாயை ஸ்வாஹா. ஓம் பூர்ணாகுதி உத்தமாம் ஜுஹோதி சர்வம் வை பூர்ணாகுதி சர்வமேவாப்னோதி. கோவிந்தாய கோபீஜனவல்லபாய பராய பரமபுருஷாய பரமாத்மனே பரகர்ம மந்திர யந்திர தந்திர ஔஷத அஸ்திர சஸ்திராணி சங்கர சங்கர மிருத்யோர் மோசய மோசய. ஓம் நமோ பகவதே மகாசுதர்சனாய தீப்ரே ஜ்வாலா பிரீதாய சர்வதிக்ஷோபனஹராய ஹும்பட் பரபிரம்மணே பரஞ்சோதிஷே சகஸ்ரார ஹும்பட் ஸ்வாஹா. ஓம் கேசவாய ஸ்வாஹ, ஓம் நாராயணாய ஸ்வாஹ, ஓம் மாதவாய ஸ்வாஹ. ஸ்வாகாகாரம் முரியாதோம் கேசவாய ஸ்வாஹ, நாராயணாய ஸ்வாஹ, மாதவாய ஸ்வாஹ, கோவிந்தாய ஸ்வாஹ, விஷ்ணவே ஸ்வாஹ, மதுசூதனாய ஸ்வாஹ, திரிவிக்ரமாய ஸ்வாஹ, வாமனாய ஸ்வாஹ, ஸ்ரீதராய ஸ்வாஹ, ரிஷிகேசாய ஸ்வாஹ, பத்மநாபாய ஸ்வாஹ, விஷ்ணவே பரமாத்மனே ஸ்வாஹ. கேசவாதி விஷ்ணவே இதன் நமம. அதிதேன மன்ய ஸ்வதா, அனுமதேன மன்ய ஸ்வதா, சரசேன மன்ய ஸ்வதா, தேவசவித பிராசாவி வனிஷ்டமூர்த்தே நமः. தூபதீப நிவேத்யாதிகம் சந்தோஷ்ய சதாங்கம் குலோதுபம் ஜகன்னஜமனோகரோ ஆக்னேயம் சர்வதேவானாம் தூபோயம் பிரதிகிருத்யத தூபானாந்தரம் ஆஜம்யம் அர்ப்பயாமி. அமிர்தே அமிர்தே அமிர்தாரணே அமிர்தவர்ஷிணி அமிர்த மகாநிவேத்யம். कुलान्नम् अमृत महानिवेद्यं निवेदयामि। प्राणाय बाणाय व्यानाय उदानाय समानाय ब्रह्मणे स्वाहा ब्रह्मणे अमृतोपहारम् अमृत महानिवेद्यं निवेदयामि। आविर्बोधं दृष्ट्या प्रकृते पुरुषात्तरम् एवं ध्यायन्ति यो नित्यं योगी योगिनां वरः। नमो व्रातपदे नमो गणपतपदे नमः प्रमदपदे नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये औषट् स्वाहा। ओम भू स्वाहा भुवः स्वाहा सुवः स्वाहा भूर्भुवः सुवः स्वाहा। अग्नये प्रजापतये इदन्नमः महागणपतये इदन्नमः। कर्पूर नीराजनं दर्शयामि। ओम सर्वस्याः सर्वस्य सिद्धे सर्वमेव तेनाप्नो। ओम यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासनायिका समेताय प्रत्यक्ष महासुदर्शन महाविष्णवे नमः। कर्पूर नीराजनं दर्शयामि। बलिप्रदाय पूर्वे ब्रह्मणे स्वाहा पश्चिमे विष्णवे स्वाहा दक्षिणे रुद्राय स्वाहा उत्तरे ईश्वराय स्वाहा इंद्रादित्य वज्रादित्य स्वाहा। सप्तस्थानेषु बलि अर्घ्यं दत्त्वा संयोजनं कृत्वा लाजे कृते दर्पाक्षतान् स्वीकृत्य सर्वं जयति जयति जयति। कनिष्ठमूर्ते नमः। प्रत्यक्ष विजयवल्ली नायिका समेताय।